Αχ και να ρώθει μία στα τρώιμενα ηθά, τρώιμενε.
εσένα και ανεβράστα πόσο γάρμιν και σειρά για εσένα. Αχ, θα τελειώνουν το μερβάν, δεν βράσκουν πένα. Θα τελειώνουν το μερβάν, δεν βράσκουν πένα. Αλλά είμαι λέει καλησπέρα σας. Ρωτέσα το πατέρα, λέει με εξελάτε, και ρωτέσα τη μάνα, λέει με επάρτε. Έχνα μεγάλο κορίτσεν,